الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ދުނިޔޭގަވާ ހުރިހާ މަޚްލޫޤުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ވަކި އަޖަލެއް ކަނޑައެޅުމަށްފަހުގަ. ކޮންމެ އިންސާނަކަށް ވެސް ﷲ ތަޢާލާ ވަނީ ޢުމުރުގެ ދުވަސްތަކެއް ކަނޑައަޅުވާ ދެއްވާފަ. އަދި އެ އަޖަލު ހަމަވުމުން ކޮންމެ މަޚްލޫޤަކު ވެސް މި ދުނިޔެ ދޫކޮށް ދާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވޭ، ولكل أمة أجل، ކޮންމެ އުއްމަތަކަށް ވެސް އަޖަލެއް ވަނީ ކަނޑައަޅުއްވާފައޭ. فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. އެ އަޖަލު އައިސް ޖެހުމުން އެންމެ ހިނދުކޮޅަކަށް ވެސް އެއުރެންނަކަށް ލަހެއް ނުކުރައްވާ ހުއްޓޭ، އަދި އަވަހެއް ވެސް ނުމެ ކުރައްވާ ހުއްޓޭ. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ولن يؤخر الله نفسا إذا جاء أجلها والله خبير بما تعملون. އަދި ﷲ އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއްގެ އަޖަލު އައިސް ޖެހޭ ހިނދު ފަހެއް ނުކުރައްވާ ހުއްޓޭ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހެއް. މިފަދަ އެތައް އާޔަތްތަކެއް ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ އަޅުތަކުންނާ މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވާފަ. ވަގުތުގެ މުހިއްމުކަން އެނގިގެންދަނީ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ވަގުތު ގަންދެއްވާ އެކި އާޔަތް ބާވާލައްވާފަ ވާތީ. އެގޮތުން ޢަޞުރު ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވާ ވަނީ، والعصر، ޢަޞުރުގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. والفجر، ފަޖުރުގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. والليل، ރޭގަނޑުގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. والضحى، ޟުޙާގެ ވަގުތު ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަޚްލޫޤެއް، އެކަލާނގެ އުފައްދަވާފަވާ އެއްޗެއް ގަންދެއްވާ ވަޙީ ކުރެއްވުމުން، އޭގެން ދޭހަވެގެންދަނީ އެ އެއްޗެއްގެ ބޭނުންތެރިކަން ބޮޑުވެގެންވާކަން، އިންސާނުންނަށް އޭގަ ފޮރުވިފައިވާ އެތައް ފައިދާތަކެއް އެކުލެވިގެންވާކަން. އެގޮތުން ބަލާއިރުގަ ވަޤުތަކީ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ އަގުބޮޑު ރައުސުލްމާލް. އަޅުގަނޑުމެންގެ ޙަޔާތުން ގެއްލިގެންދާ އެންމެ ހިނދުކޮޅަކީ ވެސް އެއްވެސް މީހަކަށް އެ ވަގުތުކޮޅު އަނބުރާ ހޯދާގަނެވޭނެ އެއްޗެއް ނޫން. މިކަމުން ވެސް ވަގުތުގެ މުހިއްމުކަން ދޭހަވެގެންދޭ. ހަމަ އެގޮތަށް ބަލާއިރުގަ ޝަހާދަތުގެ ދެކަލިމަޔަށް ފަހުގަ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ރުކުން ނަމާދު. ނަމާދަކީ ވަގުތު ކަނޑައެޅިގެންވާ ގޮތުގަ މުއުމިންތަކުންގެ މައްޗަށް ފަރުޟު ކުރެވިގެންވާ އަޅުކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ ވަގުތު ފަރުޟު ކުރެވިގެންވާ ގޮތުގަ މުއުމިނުންގެ މައްޗަށް ފަރުޟު ކުރެވިގެންވާ އަޅުކަމެކޭ. އެހެންކަމުން ނަމާދު އޭގެ ވަގުތުން ފާއިތުކޮށް، ނަމާދު އަޅާފަ ހުރުމީ ބޮޑު ފާފައެއް. ނަމާދު އެއްގޮތަކަށްވެސް ނުކުރާ މީހަކީ މުރުތައްދުވެފައިވާ މީހެއް. އަދި އެއްފައްޗަކަށް ހުރިހާ ނަމާދެއް އެއްވަގުތެއްގަ ކުރުމަކީ ދީން ހުއްދަކުރާ ކަމެއް ނޫން. ކޮންމެ ރުކުނަކަށް، އިސްލާމް ދީނުގެ ކޮންމެ ރުކުނަކަށް ބަލާލި ކަމުގައި ވިނަމަވެސް މިކަން އޮތީ މިގޮތަށް. ރޯދަ ހިފަންޖެހެނީ ރަމަޟާން މަހު، ޒަކާތް ދޭންޖެހެނީ އަތުގަ މުދާ ހުންނަތާ އެއް އަހަރަށްވުރެ، ހިޖުރީ ގޮތުން އެއް އަހަރު ފުރުމަށްފަހުގަ. ހަމަ އެގޮތަށް ޙައްޖުގެ އަޅުކަން އަދާ ކުރެވޭނީ ޙައްޖު މަހުގެ ތެރޭގަ. އިންސާނާގެ ޙަޔާތުން ވޭތުކޮށްލާ ކިތަންމެ ކުޑަ ހިނދުކޮޅަކާ މެދުގަ ވެސް އާޚިރަތް ދުވަހުގަ އޭނާ ހިތާމަ ކުރާނެ. މަރު އަންނަ ހިނދުގަ އިންސާނާ އެދެމުންދާނެ އޭނާ ދެވަނަ ފަހަރަށް ދުނިޔެއަށް އަނބުރާ ފޮނުވާ ދެއްވުމަށް. އޭނާ ދުނިޔެއަށް އަނބުރާ ފޮނުއްވާ ދެއްވުމަށް އެދެނީ އެއްގޮތަކަށް ވެސް ދުނިޔެ ދޫކޮށްފަ އޭނާ ދާ މުދާތަކުގެ ގާތަށް ދިޔުމަކަށް ނޫން. ނުވަތަ އޭނާގެ އަނބިދަރިންގެ ގާތަށް ދާކަށް ވެސް ނޫން. އޭނާ އެވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދި ދަންނަވަމުންދަނީ، ތިމަންނާޔަށް ނުކޮށް ހުރި ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކާ ދެވަނަ ފަހަރަކަށް އިތުރު ފުރުޞަތެއް ދެއްވާނދޭވެ. ނުވަތަ މަރު ލަސްކޮށްދެއްވާނދޭވެ. ނަމަވެސް، އެއްވެސް ފުރާނަޔަކަށް އެ ފުރާނައެއްގެ އަޖަލު ޖެހިއްޖެ ނަމަ، ދެން ލަސް ކުރެއްވުމެއްވެސް އަދި އަވަސް ކުރެއްވުމެއްވެސް ނުމެ ވޭމެ. ވީމާ އަޅުގަނޑުމެން މި ދުނިޔަވީ ޙަޔާތުގެ ވަގުތުތައް ބޭނުންތެރި ގޮތުގަ ހިފުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަދި އެންމެ ފުރިހަމަ ގޮތުގަ ޙަޔާތުގެ ވަގުތުތަކުގެ ބޭނުން ހިފޭނީ އިސްލާމް ދީނުގަ އަންގަވާފައިވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުމުން. ފަރުޟު އަޅުކަންތައް ފުރިހަމަ އަދާކުރާ މީހާޔަކީ އޭނާގެ ވަގުތުތައް ރަނގަޅު ގޮތުގަ، ހެޔޮ ގޮތުގަ ބޭނުންކުރާ މީހެއް ކަމުގަ ވާނެކަން ޔަގީން. އަޅުގަނޑުގެ ދުޢާޔަކީ، އަޅުގަނޑުމެންގެ ވަގުތުތަކުގަ ބަރަކާތް ލައްވާ، އަދި އެ ވަގުތުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ފަދަ ގޮތެއްގަ ހޭދަކުރާ ވަގުތުތަކެއް ކަމުގަ ލެއްވުން. هذا وأستغفر الله لي ولكم، والسلام عليكم ورحمة الله وبركاته.